హలో ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. నా పేరు శ్రీరామ్ చైతన్య. మీకు నింజా స్టార్ చేయడం వచ్చా? ఒకవేళ రానట్లయితే ఈ వీడియోని చివరి వరకు చూసి తప్పకుండా తెలుసుకోండి. ఈ నింజా స్టార్ చేయడానికి మనకు అవసరమైనది 2 A4 షీట్స్ ఫ్రెండ్స్. ఆ 2 A4 షీట్స్ని స్క్వేర్ షేప్లో కట్ చేసుకోండి. ఇలా నేను చేస్తున్నట్లుగా వీడియోలో చూసి చేయండి మీరు కూడా. ఇప్పుడు రెండోది కూడా అలాగే స్క్వేర్ షేప్లో కట్ చేసుకోండి ఫ్రెండ్స్. ఇంతవరకు ఈ ఛానల్ని సబ్స్క్రైబ్ చేసుకునే వాళ్ళు ఉన్నట్లయితే తప్పకుండా సబ్స్క్రైబ్ చేసుకోండి. ఇప్పుడు ఫస్ట్ పేపర్ తీసుకొని దాన్ని మధ్యలో ఫోల్డ్ చేయండి ఫ్రెండ్స్. ఆ ఫోల్డ్ చేసిన దాంట్లో మరీ ఫోల్డ్ చేయండి ఫ్రెండ్స్. ఇలా వీడియోలో చూపిస్తున్నట్లుగా ఫోల్డ్ చేసిన తర్వాత ఆ రెండింటిని ఫోల్డ్ చేసేయండి. దాన్ని పక్కకు పెట్టేసుకోండి. ఇప్పుడు రెండో పేపర్ కూడా అలాగే చేసుకోండి ఫ్రెండ్స్. ఇప్పుడు మీరు వీడియోలో పక్కకి ఒక నింజా స్టార్ చూస్తున్నారు కదా, మీరు తయారు చేశాక మీకు కూడా అలాగే వస్తుంది ఫ్రెండ్స్ ఖచ్చితంగా. ఇప్పుడు రెండు తయారయ్యాయి కదా, ఇప్పుడు రెండింటిని హాఫ్ ఫోల్డ్ చేయండి. ఇలా ఫోల్డ్ చేశాక మీకు ఒక లైన్ కనిపిస్తుంది. ఆ లైన్కి డౌన్వర్డ్స్ ఫోల్డ్ చేయండి. హాఫ్లో డౌన్వర్డ్స్కి ఫోల్డ్ చేయండి, ఇంకొకటి అప్వర్డ్స్ చేయండి. ఇప్పుడు మనకి రెండో పేపర్ కూడా తీసుకోండి. రెండో పేపర్లో కూడా అలాగే దానికి ఆపోజిట్గా చేయండి ఫ్రెండ్స్. ఇప్పుడు మనకి మొదటి పేపర్లో రైట్ సైడ్ డౌన్కి వచ్చింది కదా, ఇప్పుడు మనకి రెండో పేపర్లో లెఫ్ట్ సైడ్ డౌన్కి రావాలి ఫ్రెండ్స్. ఇప్పుడు రెండు ఆపోజిట్గా ఉన్నాయి కదా, ఇప్పుడు నేను వీడియోలో ఎలా చూపిస్తున్నానో అలా ఫోల్డ్ చేయండి ఫ్రెండ్స్. ఇలా ఫోల్డ్ చేశాక రెండో పేపర్ని కూడా అలాగే ఫోల్డ్ చేయాలి ఫ్రెండ్స్. ఇలా ఫోల్డ్ చేశాక ఇప్పుడు కొంచెం జాగ్రత్తగా అబ్జర్వ్ చేయండి ఫ్రెండ్స్. ఇప్పుడు కాస్త జాగ్రత్తగా అబ్జర్వ్ చేయండి ఫ్రెండ్స్. ఫస్ట్ పేపర్ తీసుకొని అలా ఫోల్డ్ చేసి, ఫోల్డ్ చేయడానికి మనకి ఇబ్బంది లేకోకుండా దాన్ని మిడిల్లో పెట్టుకోవాలి. మిడిల్లో పెట్టుకున్నాక ఆ పేపర్ మధ్యలోకి ఒక మున దాంట్లోకి పెట్టండి. రెండోది కూడా అలాగే పెట్టండి. వీడియోలో చూపిస్తున్నట్టుగానే చేయండి ఫ్రెండ్స్. ఇలా 4 పెట్టేశాక నింజా స్టార్ రెడీ. ఈ వీడియో అయినా మీకు నచ్చినట్లయితే మా ఛానల్ సబ్స్క్రైబ్ చేయండి, షేర్ చేయండి, లైక్ చేయండి. దీన్ని ఇలాగే విసరాలి ఫ్రెండ్స్. చూసారు? థ్యాంక్స్ ఫర్ వాచింగ్. I once again ask you, please subscribe my channel.